캐딜락의 엔트리급 럭셔리 SUV 뉴 XT4의 국내 출시를 알리며 사전 계약에 돌입했습니다. 지난 2021년 한국 시장에 데뷔한 XT4는 출시 이후 스타일리시한 디자인과 균형 있는 퍼포먼스, 동급 최고의 공간성 및 안전성 등을 바탕으로 젊은 여성 고객을 중심으로 꾸준한 사랑을 받아온 모델입니다. 이번에 출시하는 뉴 XT4는 한층 정제된 외관 디자인과 완전히 새로워진 실내 디자인으로 최신의 캐딜락 디자인 아이덴티티를 표현하였으며 새로운 편의 및 안전 사양을 추가하는 등 풀체인지급 부분 변경이 이뤄졌습니다. 뉴 XT4의 디자인은 캐딜락이 추구해온 영 아메리칸 럭셔리 요소가 적극 활용되어 다이내믹한 스타일과 고급스러운 디자인 오브제들이 완벽한 균형을 이뤄냈는데요. 차량의 전면부에는 캐딜락의 전통적인 디자인 요소 중 하나인 쉐브론을 재해석한 파라메트릭 패턴 그릴이 새롭게 적용됐으며 날렵하게 정돈된 수직형 시그니처, 데이타임 러닝 라이트와 헤드램프가 더욱 세련된 첫인상을 완성합니다. 또한 XT4 특유의 스포티한 캐릭터 라인 및 외관 디자인 비율은 유지하면서도 차체 측면에 광범위하게 적용된 다크 하이 글로시 소재와 다크 루프레일, 새로운 디자인이 적용된 20인치 알로이 휠 등이 뉴 XT4만의 다이내믹한 스타일을 강화합니다. 실내는 차세대 캐딜락 디자인 요소에 근간이 된 브랜드의 첫 전기차 리릭에서 영감을 받아 완전히 새롭고 진일보한 디자인으로 재탄생했습니다. 클러스터와 임포테인먼트 터치스크린이 하나로 통합된 33인치 커브드 어드밴스드 LED 디스플레이는 뉴 XT4 인테리어의 핵심 요소로 주변을 둘러싼 알루미늄 간이 씌워 앰비언트 라이트의 조화를 통해 미래지향적이면서도 럭셔리한 분위기를 자아냅니다. 33인치 커브드 어드밴스드 LED 디스플레이는 9K의 초고해상도를 지원하고 10억가지 이상의 색상을 표현할 수 있으며 탑승자의 취향에 맞게 선택할 수 있는 개별 테마를 제공합니다. 이와 더불어 무선 애플 카플레이, 무선 안드로이드 오토 등 무선 폰 프로젝션 기능을 지원해 운전자의 개인 디바이스를 편리하게 차량과 연결해 활용할 수 있는 인터페이스를 제공합니다. 이외에도 내부 공간 특징에 맞춰 최적화된 엑스튜디오 14 스피커 오디오 시스템 동급 유일하게 적용된 일렬 운전석 및 조수석 마사지 시트는 장거리 운행 시 편안함을 더했으며 레어 이온아이저, 일열 열선 및 통풍 시트, 이열 열선 시트도 기본으로 탑재해 모든 탑승자의 쾌적한 경험을 지원합니다. 이와 함께 강화된 액티브 세이프티 패키지가 적용되는데요. 향상된 자동 긴급제동, 후방 보행자 경고, 차선 이탈 방지 및 차선 유지 보조, 어댑티브 크루즈 컨트롤이 기본적으로 적용되었으며 자동 긴급제동, 전 측면 보행자 및 자전거 통행 경고 등이 새롭게 추가되어 운전자의 안전한 주행 환경을 보조합니다. 뉴 엑스티4는 최고 출력 238마력, 최대 토크 35.7kgm을 발휘하는 2.0m 직분사 가솔린 트윈 스크롤 터보 엔진과 동급 최고 수준의 자동 부단 변속기를 적용했습니다. 여기에 기존 모델에 적용되어 호평을 받은 액티브 스포츠 서스텐션과 가변 댐핑 컨트롤을 유지하여 스포티함을 구현하였으며 새롭게 적용된 ESE의 강화된 엔진음을 통해 더욱 즐거운 드라이빙을 경험할 수 있습니다. 특히 특정 주행 상황에서 일부 실린더를 비활성화해 연료 효율성을 높여주는 액티브 퓨얼 매니지먼트 시스템을 업그레이드해 기존 모델 대비 향상된 도심 연비 및 복합 연비를 달성했습니다. 뉴 엑스티4는 4개의 휠의 구동력을 자유롭게 배분할 수 있는 트윈 클러치 올 휠 드라이브와 투어, 스포츠, 눈오름 모드로 조정할 수 있는 드라이브 모드를 기본으로 지원합니다. 스포츠 단일 트림으로 출시되는 뉴 엑스티4의 국내 판매 가격은 6,120만 원이며 6월 초 차량 인도를 목표로 합니다. 구독과 좋아요 그리고 알림 설정 하셔서 매주 자동차에 대한 다양한 설명 들어보시고 설명 영상 뿐만 아니라 화물차 계약 영상 매매 영상 다양하게 있으며 디젤 트럭 버프를 통해 화물차, 영업용 번호판 최고가 견적 실시간으로 받을 수 있으니 많은 관심 부탁드립니다. 감사합니다. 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